ప్రైజ్ ది లార్డ్. ఈరోజు వాక్యాంశము మత్తయి సువార్త 12:36. మనుష్యులు పలుకు వ్యర్థమైన ప్రతి మాటను గూర్చియు విమర్శ దినమున లెక్క చెప్పవలసి ఉండును. ఆమెన్. హల్లెలూయా. ప్రభు ఈ వాక్య భాగం నుండి ఈరోజు మనతో ఏం మాట్లాడుతున్నారో చూద్దాం. చాలామంది తమ నోరును, నాలుకను అదుపు చేసుకోలేక ఇష్టం వచ్చినట్లు మాట్లాడుతూ ఉంటారు. క్రైస్తవులైనప్పటికీ కూడా నోటి వెంట బూతు మాటలు, పరుషపు మాటలు, ఇంకా ఇతరులను గాయపరిచే కత్తిపోటు వంటి మాటలు పలికేవారుగా ఉంటున్నారు. అయితే మనుష్యులు పలుకు వ్యర్థమైన ప్రతి మాటను గూర్చియు విమర్శ దినమున లెక్క చెప్పవలసి ఉండును అని మత్తయి సువార్త 12:36 ప్రభువారు ఎంతో వివరంగా మాట్లాడుతున్నారు. కాబట్టి లేఖనాలు ఆ విధంగా సెలవిస్తున్నాయి గనక మనం ఎంతో జాగ్రత్తగా ప్రతి మాట కూడా ఆచితూచి మాట్లాడవలసిన వారమై ఉన్నాము. ఆమెన్. నాలుక మన శరీరంలో చాలా చిన్న అవయవమే అయినప్పటికీ చాలా సులువుగా మనలను నిత్య నరకాగ్నికి గురి చేయగలదు. చాలా సులువుగా నోటి మాట ద్వారా మనం పాపంలో పడిపోవడానికి అవకాశం ఉంటుంది. మన నోటి వెంట బయటికి వెళ్ళిన ఏ మాట అయినా సరే మరలా తిరిగి మనం వెనుకకు తీసుకోలేము. అందువలన మనము ఎల్లవేళలా మన ప్రభువుని గణపరిచే విధంగా, ఇంకా మన మాటల ద్వారా సైతము మనలను బట్టి మన ప్రభువే మహిమ తెచ్చుకునే విధంగా మనము మాట్లాడాలి. ఎల్లవేళలా మన నాలుకతో, నోటితో ఆయన్ను స్తుతించే వారముగా ఉండాలి. నోటిని, నాలుకను అదుపు చేసుకునేవాడు ధన్యుడు అని కూడా లేఖనాలు బోధిస్తున్నాయి గనక మనము మన నోటిని అదుపులో ఉంచుకుని మాట్లాడదాము. మన మాట ద్వారా సైతం దేవుడికి మహిమకరంగా మనం జీవిద్దాం. మన ద్వారా మన దేవుడు మహిమపరచబడాలి, ఘనపరచబడాలి. ఇంకా నిత్య నరకాగ్ని నుండి మనం నాలుకని అదుపులో పెట్టుకోవడం ద్వారా ఆ నిత్య నరకాగ్ని నుండి కూడా మనం తప్పించుకోవచ్చు. ఆమెన్. హల్లెలూయా. తీర్పు దినం ఈరోజు మనం మాట్లాడిన ప్రతి వ్యర్థమైన మాటకు కూడా మనం తూర్పు దినమున మన ప్రభు ఎదుట లెక్క చెప్పవలసి ఉంటుంది గనక మనం ఎంతో భయభక్తులతో ఆయన ఎదుట మన విమర్శకు గురి కాకుండా జాగ్రత్త పడాలి. ఆ విధంగా జాగ్రత్త పడాలంటే మనం మన నాలుకను, నోరును చాలా అదుపులో ఉంచుకోవాలి. మన ప్రభువు ఆయనని స్తుతించే ఈ నాలుకతో ఇతరత్ర మాటలు, చెప్పుడు మాటలు, బూతు మాటలు, పరుషపు మాటలు పలకకుండా జాగ్రత్తగా కాపాడుకోవాలి. ప్రభువు వారు మాట్లాడినట్లే మనం కూడా ఏదైతే ఆయన మాట్లాడారో సాత్వికమైన మాటలను అలాగే మనం కూడా పలుకుదాం. ఆయన సారూప్యంలోకి మనం రావాలి అంటే తప్పకుండా ఆయన మాట్లాడినట్లుగానే మనం మాట్లాడాలి. ఆయన మాటలు కూడా మనం ఆదర్శంగా తీసుకోవాలి. ఆ విధంగా చేసినప్పుడే ఆయన సారూప్యంలోకి మారగలుగుతాము. ఆ సంపూర్ణతలోకి, పరిపూర్ణతలోకి మనం చేరుకోగలుగుతాం. అట్లా మనం చేరుకున్నప్పుడే పరలోకానికి మార్గం సరళం చేసుకోగలుగుతాం. ఇంకా నిత్యము ఆయనను మాత్రమే మనం స్తుతించుటకు మన నోరు, నాలుక, పెదవులు కూడా వాడుదాం. ఇతరత్ర మాటలు పలకకుండా, పరుషమైన మాటలు ఇట్లాంటివి మాట్లాడుకోకుండా నిత్యము మన నోరు, నాలుక, పెదవుల ద్వారా ఆయన స్తుతిస్తూ ఉందాం. ఆమెన్. స్తుతించడం ఎంతో ధన్యత కదా. స్తుతి చేయుట యథార్థవంతులకు శ్రేయస్కరమని లేఖనాలు సెలవిస్తున్నాయి కనుక ఆయన స్తుతించే వారంగా మన నాలుకను, పెదవులను మనం మార్చుకుందాం. అంతేకాని వ్యర్థమైన ప్రతి మాట కూడా మాట్లాడుకోకుండా పక్కన పెట్టేసేద్దాం. వ్యర్థమైన మాటలు పలకడానికి ఎంత మాత్రమో కూడా తొందరపడకుండా మనం ఉందాం. ఆమెన్. హల్లెలూయా.